안녕하세요. 우리 진서가 지금 플라잉 요가를 해먹을 설치를 하고 얼마 됐지? 해먹 아니죠. 해먹 맞아. 설치를 하고 지금 매일매일 너무 재밌어가지고 연습을 했어요. 그래서 지금 할 수 있는 기술이 어마무시하게 늘어났어요. 자, 하나씩 보여줄까? 우리. 자, 첫 번째 기본 동작부터 할까요? 서 있는 거? 아, 저도 해봤는데, 이 서 있는 거 자체가, 저 자체도 힘들던데. 자, 그리고 이제 시작하세요. 엄청 재밌나봐요. 엄청 열심히 하더라. 이건 몽키 자세. 몽키 자세? 아, 자세 이름이 다 있어요? 응. 아하. 그리고 몽키 자세, 요거는. 우와. 와, 쫙쫙 늘어나네, 쫙쫙. 그 팅커벨 자세는? 팅크벨 자세? 응. 아, 맞다. 응. 이렇게 다 했죠? 네, 그리고 이게 팅커벨. 이거 다 한 거야? 아, 이게, 지금 진석할 때는 되게 쉬워 보이시죠? 이거 직접 올라가면 엄청 힘들어요. 에? 응? 으아. 자유자재구만. 아직도 많이 남았죠? 또 뭐가 있죠? 하늘 나는 거? 아니, 뭐지 그거? 하늘 나는 거 해줄까? 쫙 피는 거 있잖아. 해줘봐. 아무거나 해. 다 해. 다 하라고? 그럼 그거 할게. 그거. 우와. 예쁘네. 이거 그 뭐지? 그거 아, 이거 쫙 펴서 하는 거. 무슨 새 동작 그거. 짝 펴서 하는 게 그게 뭔데? 천 이렇게 쫙 펴가지고. 드라큘라 자세? 몰라, 엄마는 잘. 나 너무 많나? 엄마 너무 많나? 몰라, 해봐, 되나? 잠깐만. 엄마는 모르지. 조금 진서가 알지요. 됐다. 음. 한다. 우와. 우와. 와, 너무 잘하는데. 그리고 또 뭐 할까? 또 해? 할 수 있는 거? 좀 또 다 했나, 이제? 아니야. 이렇게 하고.
쭉쭉 늘어나. 혈액순환에 진짜 좋겠다. 몸이 너무 유연해지겠는데. 아, 엄마도 해야 되는데. 그거 뭐였죠? 그거 또 뭐 해줄까? 그냥 해. 할 수 있는 거 다 해. 엄마는 모르지. 근데 거의 다 보여준 것 같긴 한데. 해. 이렇게 하고 응. 안고 응. 오. 그리고 응. 아주 계속 재밌게 내려오는 방법 응. 이렇게 잡고 응. 오호. 그 도는 거 보여줄까? 응. 안 힘들어? 재밌어? 아 도는 건 좀 무서운데. 무서운 하지 마. 아니. 눈 감고 하면 돼. 그래. 무서운 게 있어? 거기서 도는 거야? 뭐 하지 마. 다른 거 해, 그럼. 또 뭐 해줄까? 또 뭐 해줄까? 모르죠, 뭐는. 아 진짜. 다 했어. 아니야. 자, 묘기가 다 끝났나요? 아니라고. 끝냈다고. 이쪽에서 오, 뭐 이런 것도 있어? 와, 잘하는데. 이거 어떻게 내려와? 내려올 수 있는데. 어떡해? 아, 그렇게? 어허. 어허. 자, 이제까지 진서의 플라잉 요가였습니다. 이거 혼자 다 터득한 거죠? 유튜브 보면서 짱짱짱 최고. 안녕히 계세요. 한번 해봐. 안녕. 시원해? 자, 길수 씨가 오늘 작정을 하고 여기서부터 여기까지 쭉 높이 나무를 채운대 가득. 가드? 응. 근데 이거 그거 됐는데. 뭐가? 그거 됐는데. 뭐가 그거다. 그거. 그게 뭐야? 그거. 자. 젖었어. 아, 그치. 여기 있으면 마르지. 그래서 딱 여기 난로 뒤에 잘 놓는다고. 지금 여기 난로 때문에 저희 집이 아주 훈훈해요. 이거 신마이 삼촌이 만들어주신 장작 보관 틀에 쭉. 이거 사람이 만든 오늘이 거야? 29일. 네, 엄마 며칠 이거 안 사람이 남았어요. 만든 거야? 신마이 삼촌이 만들어주셨어. 이거 장작. 그거 하면 그렇게 되는 거지. 여지 그거 이렇게. 우와, 나무가 지금 한 30분 됐나요? 1시간 되고 아니, 아까 요만큼 있었거든. 3분에. 조금 있었을 때. 이거 봐봐요. 왜요? 이렇게 내 도끼질로 젓가락도 만들 수 있을 것 같아. 네, 제가 올 겨울에 도끼질로 그 무공을 쌓아가지고 내년에 2022년에는 강호에 나가서 세상을 평정할게요. 어디 나가서? 세상 밖으로 세상 속으로 들어가가지고 아, 그
뭐 굳이. 불의한 자들을 다 아유, 굳이. 정리하겠습니다. 아이고 됐어요. 그 자기가 정리 안 해도 돼. 아, 내가 안 나서니까 세상이 좀 오염되는 거야. 아이고. 자, 그 아무도 바꿀 수 없는 거예요. 그건. 이 정도 도끼질 실력이면 좀 뭔가 할 수 있지 않겠어요? 아니 진짜 가득 채울 건가요? 아직 반절 남은 것 같은데. 가득 채울 거예요. 진짜. 뭐 채우니까 예쁘긴 한데 꺼내서 쓸 수 있겠나? 너무 아까워서. 자, 이제 들어갑니다. 네. 오, 걸린다. 걸렸어? 걸린 거 아니에요? 걸렸다. 또 걸린다. 이상해. 됐다. 또 걸렸어? 또 걸렸어. 뭐야? 아빠. 난로로 옮기게요? 진짜. 이 정도 넘겨도 괜찮아. 네, 됐습니다. 끝까지 안 들어가네. 끝까지 안 들어가면 됐는데 이 정도면? 됐어. 뭘 굳이 넣으려고 그래. 왜? 됐어요. 뭐 굳이 넣으려고 그래. 여기까지. 네. 됐어요. 이제 저 위에는 이제 채울 거죠? 네, 채워야지. 네. 또 효자 난로입니다. 효자 난로. 가스비가 안 들어갑니다. 네네. 난방비가 엄청나게 절감되는.